హాయ్ ఫ్రెండ్స్, మా ఫ్రెండ్ నాకు జలుబు ఎక్కువగా ఉంది, నీకు మిరియాల పొగ వేస్తాను తగ్గిపోతుందని చెప్పింది. ఎలా వేస్తావే అంటే, ఫస్ట్ ఒక మిరియాల ప్యాకెట్ తెప్పించింది. ఒక అగరబత్తి వెలిగించి ఫస్ట్ సూది పిన్నిస్ వేడి చేసి దానికి ఒక మిరియం గుచ్చి బాగా హీట్ చేసిందనమాట. అది మిరియం అంతా హీట్ అయ్యే వరకు ఉంచింది. నాకైతే ఈ ట్రిక్ ఎప్పుడు తెలియదండి. దాన్ని ముక్కు దగ్గర పెట్టి పీల్చమంది. బాగా పీల్చు, అప్పుడు నీకు బాగా తగ్గుతుందంది. నేనైతే అసలు పీల్చలేకపోయాను. చాలా ఘాటుగా ఉంది. ఫస్ట్ టైం నాకు ఇది తెలియడం. చాలా రిలీఫ్ ఉందండి అసలు. పీల్చాను, పీల్చలేకపోయాను. పీల్చు పీల్చు అని చెప్తే పీల్చానమాట. మొత్తం దగ్గొచ్చి ఫ్లమ్ అంతా పోయింది. చాలా రిలీఫ్ వచ్చింది. మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.